올해는 감이 별로 안열졌어요. 그래도 단감인데 벌써 새들이 와서 쪼아먹고 있어요. 단감인데 새들이 쪼아먹고 있네요. 다 새들이 쪼아먹었어요. 너무 멈추고 있어요. 이제 쪼아먹고 있어요. 쪼아먹고 있어요. 쪼아먹고 있어요. 다리 장란 감 나무 위에 메인 호박이 또 붙어있어요? 아유 참 감은 오래 별로 감이 단감인데 감이 별로래요. 별로. 그래도 차지 않고 단감을 이렇게 딸 수 있으세요. 너무 고마워요. 감사하고.